일찍 찾아온 무더위에 적응이 안 돼서 네. 매일 지쳐 있는 것 같아요. 음흠. 요즘은 매일같이 우리 마을 작은 도서관에 가서 책 정리 봉사한다고 바쁘게 지내고 있는데 네. 장점은 도서관이 시원합니다. 음흠. 끝이에요? 네. 네. 시원한 도서관에서 지내고 계시네요. 네. 지혜는 요즘 어떻게 지내고 있어요? 저는 요즘에 학교 생활을 열심히 하고 친구들과 교감을 하며 잘 지내고 있어요. 아, 그래요? 친구들과 어떻게 교감해요? 놀면서 교감도 하기도 하고 네. 이야기하면서 서로를 아는 그런 교감을 해요. 아, 그렇군요. 네. 아까 춤도 추던데